또 해 나 들어갈 수 있길 내 바람들이 하늘에 닿기를
아닙니다. 확실한 기술이 필요해요. 처음 인형가는 자신에 대해 발견하는 시간을 가져봅니다. 자기 자신이 누구인가를 말이죠. 다른 사람의 심금을 울리고 싶다면 먼저 자신의 감정부터 감동시켜야 해요. 발레, 현대무용, 포크댄스, 재즈댄스, 춤은 인생의 핵심이에요. 춤을 구원해줍니다. 기다려. 움직임, 접촉, 표현. 여러분들은 하모니, 화음을 만드는 법을 배울 겁니다. 즉석에서 노래하기, 선율러 말하기, 초급 피아노, 그리고 바흐, 모차르트, 베토벤이 왜 천재인지 이해하게 될 겁니다. 걱정하지 마세요. 전 알고 보면 순수한 남자라고요. 어쩌라고 바퀴벌레가 여기 보라고 했어요. Hard work. 여러분들은 3년 동안 이 주 단어를 꼭 명심하면서 학교에 다녀야 할 겁니다. 슬퍼하는 얼굴을 내가 환히 웃도록 소원이 있다면 난 마법을 부리고 싶어 무대 위에 서 있는 내가 빛이 나도록 난 소원을 꼭 이룰 거야. 잘 들어봐. 연극 속의 주인공 되고 영화 속의 영웅이고 싶어 로미오와 줄리엣 가장 멋진 햄릿이 될 거야. 내가 꿈꾼 모든 것들을 사람들이 느낄 수 있도록 세상을 세상을 환하게 할 수 있기를 소원이 있다면 난 기적을 만들고 싶어 하늘 위에 별보다 내가 눈부시도록 소원이 있다면 나의 소원
항상 예상할 수조차 없지. 내 속에는 나도 모르는 또 다른 내가 있나 봐. 어우, 그 녀석은 매일 아침에 일어나 나를 괴롭히지. 시도 때도 없이 밤낮도 없이 텐트 쳐. 삐하! 그녀만 보면 난 바로 그 느낌이 와버려. 예! Yeah! 정말 그녀만 보면 내 다리에 힘이 들어가. 이걸 어째 어우 섹시하게 유혹하는 눈빛이 느껴. 나 유혹한다면 여두망이를 내게 바치겠어. 견딜 수 없어. 와! 가슴이 뛰어. 와! 난 그냥 이렇게 쓰러질 것 같아. 먹는 방법 알려준 부자녀는 내게 필요 없죠. 나는 단지 나의 분. 그 누구도 내 인생을 평가할 수 없어. 그 누구도 무엇도 어떤 무언가도 내가 원하는 건 바꿀 수 없어. 절대로 나는 블랙 잭 타로 잭지. 나는 너와 비슷하게 만들려는 것이 랩 가로막을. 그게 무엇이지? 그게 나야 타로 잭지. 절대로 나를 가르치려 하지마. 완벽하게 태어나게 해주신 하나님 감사합니다. 환호성이 들려 인기가 시감나. 그들을 봐 저 사람들을 구름처럼 몰려든 게 아름다워.
날들을 위해선 사랑이 필요해요. 그대 없이는 할 수가 없어요. 그대 없이는 느낄 수 없어요. 난 지금 원해요. 하나 되길. 내일 다가와 내일의 태양은 더 높이 떠올라 꿈꾸게 해. 지나간 날들은 잊어버릴래. 꿈꾸던 내일 올 거야. 만들 거야. 막을 순 없잖아. 늦지 않았어. 꿈꾸던 내일 울 거야. 뭐라고요 선생님? 그리고 향상되는 기미가 보이지 않는 끝이야 끝! 타이론! 왜 시어머 선생님이 저한테 이렇게 대하도록 내버려 두시는 거죠? 왜요? 당신은 공정하지 않아요, 셔먼. 타이런은 재수 없이 아주 열심히 해요. 진짜 예술가가 저의 잠재력이 있다고요. 무슨 말도 안 되는 소리야, 클레타. 그거 과제 통과록이나 시키세요. 그 다음에 예술가가 될 소질이 있다고 말씀하시라고요. 그럴 수 없어요. 예술가들은 천재들이야. 똑같은 눈으로 보면 안 돼. 예술가들은 축복받은 사람. 좀 특별하죠. 모든 사람들은 똑같아요. 살아남기 위해선 배워야 해. 예술가도 특별할 수는 없어. 다 똑같아요. 연극도 음악도 무용가도 다 기회를 줘야 해요. 이 세상을 바꿀 수 있게 꿈을 펼치도록. 세상 사람들은 똑같아요. 살아남기 위해선 배워야 해. 성공이란 노력과 교육일 뿐. 90%가 예술론 제 밥벌이도 못한다는 걸 알아요? 프링크 아이들이 살아갈 수 있도록 준비시켜요. 타이론이 만약 무용수로 성공하지 못하면 바닥 당한 일 말고 뭘 다 할 수 있겠어요? 타이론은 성공할 거예요. 특별한 척하는 것 그 외에 그 무엇도 할 줄 모르는 아이들을 보죠. 매년마다 또 들어와요. 스타일도 기초도 없는 그런 아이들. 하지만 타이론 달라 특별하죠. 그 애는 할 수 있어요. 믿어봐요. 타이론 성공할 거예요. 보세요. 좋아요. 나도 그에게 행운을 빌어요. 하지만 여긴 학문적인 기준이 있는 교육기관이요. 우린 지금 페임 고등학교에 있는 거라고요. 그런 영화가 나온 후로 모두들 스타가 되길 꿈꾸며 들어와요. 사람들은 무슨 요괴 쇼장인 줄 안다고요. 그들에게 연기를 가르쳤지 애꿎 쓸 수 있는 누가 관심이 나가집니까? 계약서에 사인하는 건 웬 글 쓸 일이 없다고 생각하시죠? 그렇다면 믿음의 소자인 당신은 누구인가요? 당신은 책을 믿나요? 물론이죠. 배워야만 하니까. 어릴 적
부모님 하시던 말 공부해 지긋지긋하게 들었던 말 공부해 그때는 잘 몰랐었죠 아는 게 힘이다 정말 맞는 말이에요 배워야 해 공부해야 해 아는 게 힘이야 모두가 널 우러러 볼 거야 겉모습 필요 없어 널 좋아할 거야 만에 홀로 서기 위해서 이번엔 달라 제발 믿어요 하루는 달라 제발 믿어요 특별한 사람 똑같은 사람 기회를 줘봐요 기회를 줘봐요 나를 믿을 수 있게 그대가 나를 사랑할 수 있게 내게 빠져들 거야 마법이 있다면 소원을 이룰 거야 사막 가운데 비를 뿌리고 별을 향해 날아오를 거야 하늘을 향해서 내 꿈을 자유롭게 펼 수 있기를 소원이 있다면 소원이 있다면 소원이 있다면 다가올 천번의 기회 언제나 기다릴 거야 소원 매진 소원 매진 소원
대답해주세요. 대나로? 아니, 아니 이따로? 아 그냥 아 그냥 제가 먼저 갈게요. 아 왜 하필 배송에 거짓말을 뭘 사랑한 거예요. 난 이건데 정말 싫어 워세발. 하느님 설마 이 무용수를 뚱뚱한 무용수로 만드시는 건 아니시겠죠? 할렐루야! 아멘! 날 살려! 주세요! 내일 넌 눈을 뜨자마자 열고 하늘을 보내 비 오는 우울한 날에도 햇살 비추는 눈부신 날에도 난 춤을 춰야만 해 온몸으로 얘기하지 나의 표현 방법 그곳이 어디든 난 춤을 춰 나의 무대 사랑스러운 그
것 같이 화려했던 도시 속은 생각과는 다르지 꿈꾸게 하더니만 다시 꿈을 깨게 해준 곳 그들은 알고 있어 In LA 어떻게 살아가야 하는지 그들은 말하지 꿈은 꿈이라고 어쩌면 이루어질지도 몰라 In LA 그 꿈을 찾아 내 마음 숨겨왔지만 이젠 너에게 말하고 싶어 나를 꿈꾸게 했던 건 너란 걸 아까의 키스로 깨달았어 이건 연기가 아니야 난 언제나 널 진심으로 사랑하고 있었어 난 항상 미안했어 널 오해하고 있었던 건 말이야 너한테 사과할 기회도 없이 우린 끝이겠구나 했는데 이젠 진실한 널 느낄 수 있어 이젠 언제나 널 느낄 수 있어 우리는 원했어 하나 되길 사랑을 할 때 마음만 필요하지 하늘이 주신 서로의 사랑을 눈에서 시작하도록 꿈 같은 사랑을 다시 한번 시작하도록 꿈 같은 무대에 우리의 사랑 영원히
어려운 순간이 온 거야. 아름다운 미래가 왔을 땐 알 수 있어 우린 힘이 있음을 느껴봐. 주위를 둘러봐. 세상을 우린 기다려.